또 줄까? 그때 줄리엔 강도 어떻게 되냐면 줄리엔 강이 몸이 완전히 근육 아니야. 이놈 이러다가 내가 기억나는데 쳤어. 근데 다른 애가 이래야 되는데 줄리엔은 뭐 그냥 전혀 미동도 없잖아요. 기억나니 때리다가 또 그러니까 그때 이거는 열받아. 밥 또 달래. 옆에 있는 친구. 강무야, 저 말은 강무랑 똑같은 색. 했어? 저로 들어가볼까 우리도? 이야, 잘 걷는다 우리 강무. 응? 내려오는 거 조금 무섭지 않아? 괜찮아? 봐준다. 여기. 오, 하나씩 먹네.
여기 있잖아. 왜 들어가? 발 구르는 거 봐. 첨벙첨벙 한다고. 선방. 하. 오잉? 젖었어. 오잉? 자, 그럼 아빠, 뭐 새롭게 떠오르는 필살기 없어요? 글쎄다. 이럴 때 제대로 대답하지 못하시니까 아빠가 영업사원인 거라고요. 왜? 냄새랑 뭔 상관이야? 그러면 액션 반짝반짝 펀치 이런 건 어때? 옳지? 왜 그래요? 센스가 꽝이네. 엄만 액션을 잘 모르시네요. 그럼 네가 생각한 건 뭔데? 누구야? 누구예요? 강모 졸려? 강모야. 강모야 자면 안 돼. 밥 먹고 자야지. 강모야. 하자. 한다, 엄마 간다. 아이, 잘했다. 한 번 더. 강모야. 아이, 잘했어. 저것도 타러 갈까? 저 옆에 거 타고 싶어? 내려올 거야, 강모? 엄마 안아줄까? 이 돌멩이다. 오잉? 무슨 소리가 나지? 오? 그건 작은 돌멩이. 이거 엄마 줄 거야? 그럼 줘야지. 갖고 오세요. 엄마가 저 갖고 와야지.
응, 집을 수 있어. 안 돼요? 어떡해요? 저 갖고 와야지. 그 낙엽을 갖고 왔어. 엄마 이거 줄 거야? 감사합니다.